안녕하세요. 강물 윤정욱입니다. 오늘 먹을 음식은 진라면 매운맛 두 봉지 하고요. 엑소 교자 하고 넣어서 만두라면 끓였고요. 김치, 대무지, 청양고추 먹도록 하겠습니다. 잘 먹겠습니다. 얼마 만에 진라면이냐? 이 맛이지. 지금 거의 한 반년 만에 먹거든요. 반년 더 됐나? 얼마 만이냐? 내 입이 허용하는 한 가장 뜨겁게 먹는 게 음식은 맛있어요. 좋아하는 게 요 계란 있잖아요. 요렇게 익혀서 노른자 살짝 터트려서 요렇게 먹으면 이것도 엄청 맛있다고. 이게 고소한 계란. 요것이 새우만두. 그리웠다. 요거는 김치만두예요. 내 김치? 이건 다 사는 건데. 내가 좀 김치를 맛있게 먹긴 하지. 바람이 부는군요.
그래서 나는 포기김치만 먹어요. 맛김치라고 그러나? 그렇게 잘라져 있는 김치는 안 사 먹어요. 이거 봐, 먹다 보니까 금방 없잖아. 2개밖에 안 된다니까. 난 이렇게 된 계란을 좋아해요. 약간 콩나물국밥 계란 느낌이지. 흰자만 있고 노른자는 살짝 그대로. 칠 7개월 만인 것 같아요. 7개월 만에 먹는 라면. 라면에 김치에 단무지. 역시 너무 맛있다.
잘 먹었습니다. 잘 먹었어요.